ก้อยกุ้งพี่น้องเอ้ย มา มากินก้อยกุ้งนำกันครับพี่น้อง นี่ อู้ กุ้งเต้นสดๆ ครับ แม่ จับ เข้าตู้หมดแล้ว อู้ สุดยอดเลยครับ ตู้เสื้อผ้าเลย นะครับ รุ่นหลังสุดท้าย มีคนลงเปล่า มีรอยคนลงไหม มันห้อยจากของหมดแม่ เออ สิได้ไหม ยางๆ สิได้ไหม ผู้เฒ่าเอาหอยไปนี่ได้ให้แม่หลาย ให้แม่ต้ม กินตำบักหุ่งเลยนี่แบงค์ เออ ต้มให้พี่น้องเบิ่งเนี่ย แข่งไหมพี่น้องเบิ่งเนี่ย ฮะ แข่งไหมก่อน แข่งไหมก่อน ให้พี่น้องเบิ่งเนี่ย เออ แข่งมาอีก ตำมาอีก ใน อ่อนกุ้งเลยครับ อันละก้อยเลย อันละก้อยเลย มา ต้มมา อ่อน ไปครับ สองหลังกับ 2 ขีดแล้วครับนี่ สูตรนี้ สูตรเก่า สูตรเดิม บ่เคยพลาด สวีดัส สวัสดีครับ สวัสดีพี่น้องช่อง พ่อเลี้ยงพาเพลินนะครับเด้อ มื้อนี้ครับ พาพี่น้องมาดักกุ้งคือเก่าครับนี่ครับ มื้อนี้เฮามี 10 หลัง เจ๊แบงค์สวัสดีท่านผู้ชมหน่อย สวัสดีครับ อันนี้มื้อนี้นะครับ เฮาใส่สูตรเด็ดเข้าไปครับ เฮามาเบิ่งครับว่ามันสิได้บ่ เดี๋ยวเฮาสิมาลุ้นกันครับ อันนี้วิธีใส่นะครับเด้อ เอามาให้เพิ่นเบิ่งจักอัน อันนี้ครับ คือเป็นหัวอาหารเฮาสิบ่ให้กุ้งกินนะครับเด้อ พอดีมันเป็นหัวอาหารปลาดุกนะครับ แล้วก็ใส่ฮำครับ ใส่ฮำไปนำ แล้วก็ เออ รำเหรอ ไม่ใช่ฮำเหรอ แอง คนไทยเขาเรียกอะไร รำ คนอีสานเขาเรียกอะไร ฮำ เขาเรียกฮำ เพราะพูดถูกแล้วนะครับ เฮามาลุ้นกันครับว่ามื้อนี้เฮาสิหมานบ่ โอเคครับ เดี๋ยวมื้อนี้เฮาสิ นี่ครับ บรรยากาศเฮาสิใส่น้องนะครับ ใส่เขินๆ นะครับเด้อ เวลาใส่กุ้งครับ ใส่เป็นแปน อย่าไปใส่หก จำไว้เด้อครับเด้อ ถ้าหม่องใดหกกุ้งสิบ่เข้าแต่กลางคืน มันสิมาอยู่เป็นแปน โอเคครับ เดี๋ยวเฮาไปใส่กันครับ ครับพี่น้อง เดี๋ยวให้เชฟแบงค์ใส่ให้เบิ่งจากหลังนะครับเด้อ เดี๋ยวเฮาสิมาลุ้นยามกันตอนเช้าครับ เฮาบ่ต้องใส่ไปเลยครับ เอาแค่ท่วมหลังมุงก็พอครับ ครับ วางไปเลย แค่นิดเดียว โอเค อ๋อครับ นี่มาลุ้นกันมื้อเช้าครับ ครับ สวัสดีครับ ตอนเช้านะครับ วันนี้เช้าวันที่ 13 กุมภานะครับ เป็นเดือนแห่งความรัก เดี๋ยวเอานี่ก่อนนะครับ เอาพี่น้องครับ เฮามาลุ้นกันครับว่าเหยื่อสูตรใหม่นี่ สูตรเข้มข้นเฮานี่มันสิหมานบ่ เดี๋ยวเฮามาลุ้นกันเลยครับ มื้อนี้ก็เชฟแบงค์ลุยคือเก่าครับ เพราะว่าบ่มีมือกล้องนะครับ เดี๋ยวเฮามาลุ้นกันครับ ครับพี่น้อง ไป ของเฮาสีขาว เออ ไม่ โอ้ ตอนใส่มัน เฮาบ่เห็นของเขาครับ ของเพิ่นใส่คู่กันเลยพี่น้องเอ้ย ของเรามันมีอันนั้นอยู่ ของเรามันสูตรห่อ เออ มันคู่กันครับ เพิ่น น้ำมันลงยังเห็น หนาบ่เฮา หลายบ่ ตอบให้พี่น้องเบิ่งนะ เอาหลังแรก โอ้ เลย อันนั้นของเพิ่นครับ ของเพิ่นหลายบ่ ของเขาใส่ไว้หลายมื้อแล้วมั้ง โอ้ หลังนี้บ่ทันหลายปานใดครับ ไป หลังต่อไปครับ มาลุ้นหลังต่อไปครับ พอละ มึง วของเรื่องนี้นะ เลย โอเคครับ ให้คนมายามเอาวะ นี่แหละ ถืกอยู่ครับ แต่ว่าบ่หลายครับมื้อนี้ เออ แปลกวะ ไปดูหลังนู้นเนี่ย ไม่ค่อยยามไปใหม่ๆ ตัวนี้ เอาดิ ถืกวะ อุ้ย หลังต่อไปครับพี่น้อง มาลุ้นกันครับ ว่าสิหมานบ่ เซนเชแบง แทกบ่วังนี่ เออ สีนะแม่ แข้งๆ มาเบิ่ง แข้งๆ แข้งๆ นะ แข้งๆ ไว้หางเดียวน่ะ นี่ครับเบิ่ง เออ แข้งมา ต้อมมาได้ไหม เอาเล็กออก ดึงออก ดึงขึ้น โอ้ น้ำมันลงครับ น้ำมันลง น้ำมันบกลูก เขาใส่นั่นน่ะ น้ำมันบก หรือว่าให้คนใหญ่ของเขาว่าแบ่ง เอ้ย นี่แหละ เขาใส่นี่แหละ น้ำมันลงครับ เห็นหลังมุ้งเลย เออ เป็นได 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 แข้งๆ มาให้พี่น้องเบิ่งนะ แข้งๆ มาพี่ แข้งมาพี่ เออ เออ เอา ไอ้ตุ่มให้พี่น้องเบิ่งได้ไหม อาด หมดนะครับ อู้ แทกเลยครับ แทกเลยครับ ไป ยามหลังต่อไปครับ หลังต่อไปพี่น้องมาลุ้นกัน สิหมานบ่ เอาหลังพุ่นก่อนบ่ เอ้ย อ่ะครับ หลังต่อไปครับ หลังแทกแท้ๆ มุมนี่ เออ อันนี้กุ้งใหญ่ ป๊าด แม่ง ก็ไม่ได้กุ้งใหญ่เลยวะ เฮ้ย ก็บ่เล็กไปนำเลย เอา บางนี่ก็ได้อยู่ครับ แต่ว่าบ่หลายครับนี่ แล้วได้กุ้งใหญ่ครับ ไป หลังต่อไปครับ ต่อไป นะ หลายอยู่ ไอ้ เอ้า เอ้า ไปหยัง อู้ หอยว่าไปกี่วะ เอาครับ บางแทก แข้งๆ มาทางนี้ดู เอ้ย เนี่ย เอ้ย ตบลงมาเลย สุดเด็ด สุดเด็ด เออ พี่น้องเอ้ย บ่ล่ะ นะครับ นี่ สะออนกุ้งเนาะ เอ้ย หลังต่อไปครับ ไง เป็นไง ฮะ ไม่ค่อยเยอะเหรอ อันนี้เป็นสูตรใส่ห้ำผสมเขาเด้อครับเด้อ บ่ถืกหลายปานใดครับ สู่หัวอาหารปลาดุกอย่างเดียวบ่ได้ครับ อันนี้ผมใส่ห้ำ ใส่ไข่ไปนำ บ่เด็ดครับ สู่หัวอาหารอย่างเดียวบ่ได้ โอเคครับ คลิปนี้ไปเท่านี้เด้อครับเด้อ ฝากกดไลค์ กดซับสไครบ์ให้ช่องพ่อเลี้ยงพาเพลินนี้นะครับ สวัสดีครับ เดี๋ยวเราไปเทให้พี่น้องเบิ่ง ได้หลายอยู่ นี่ ได้หลายเติมหนึ่งอยู่ครับ นี่ ได้กุ้งอ่อยต่อยเลย